เนี่ยคลาสยัยไอ้กดดังไหมดังไอ้ตุ๊บีกรุบเรื่องเอาแต่เมียนตะเทียนบัดเลือกมาเหมือนใจสงัดเลยเลือกปีนี้มายัยเขาคลาสเตอร์คลาสยัยเอาแต่บ้านลือมอดกูเมียนยัยเอาแต่กีเก้าตะโกสังเมียนอันนั้นเกมนุกว่าการอดทนน้องกาเย่การกรุบกรองจัดคนไอ้เวปุ๊บไปโจรละจ้องแต่ปะหายจ้องแต่เย่จ้องแต่เอาเกดังตะคุณไอ้นึงแจ้ไอ้ดาลเปลเนี่ยแจ้เมนเตนเนาะเป็นข้าเก่งคุยสายตัววิ่งเปรียบเทียบมนุษย์เพศนั้นมนุษย์ตอดอัดตักเวรงรังบานตาสมเลงเบิร์นเนี่ยได้เกจเมนเตนเป่าเมียนตักมันเสือลือได้ปนัดงุนใหญ่มามัดนอกบานกาอย่างเปย์ข้ายึงเรียนแต่สามมวดคละกลมเอายังเจ๊กรุบเรื่องขมียนจะหล่อเบิร์นน้องพ่อลูกหายสับไปยูสับไปยูเมื่อในถัดดังกรุบสำได้ตะเลือเปรอะสมาสามปุ่นปนัยยึงจีบถอยจนนี่เนี่ยคละนั่งคือทาយាយដូចលៀកទូភំផាំងមុងម៉ាំងទៅគ្មានគិតដល់វេនគេនិយាយដល់ម៉ោងហើយស្ដាប់គេខ្លះផងអីអត់ទេហើយដល់ពេលយូរយូរទៅខែទីជាសំដីស្រូវវាស្រាលថ្ងៃក្រោយគាត់នៅឃើញមនុស្សហ្នឹងអើយដូចជាមិនស្អីជាបានសាច់កាយទេដូចលៀកទូភំផាំងភំផាំងអញ្ចឹងព្រះអង្គសម្ដែងនៅក្នុងពុទ្ធិថាធម្មបទនឹងនិយាយច្រើនប៉ុន្តែអត់បានការចាញ់និយាយមួយម៉ាត់ពីរម៉ាត់ប៉ុន្តែវាមានប្រយោជន៍អញ្ចឹងយើងសុខចិត្តរៀនរក្សាតម្លៃនៃពាក្យសម្ដីរបស់យើងបើនិយាយទៅដោយប្រុងប្រយ័ត្នមើលពេលវេលាឬរោពាកសម្ដីណាឲ្យបានសំរុំហើយយើងចេះស្ដាប់គំនិតយោបល់អ្នកដតីចេះរៀនសូត្រចេះកន្លែងខ្លះយើងមិនដឹងនឹងកុំប្រឹងធ្វើដឹងពេកធ្វើងងខ្លះទៅដើម្បីបានទទួលចំណេះដឹងពីអ្នកដតីយើងនិយាយបានតាគឺថាកកោកកាយរឿងដែលយើងចេះហើយប៉ុន្តែបើយើងស្ដាប់ទៅយើងបានទទួលចំណេះដឹងថ្មីអាចមានចំណេះដឹងថ្មីដែលយើងមិនទាន់ចេះអញ្ចឹងយើងរៀនរក្សាមាត់យើងបានល្អតាមដានដឹងរឿងគេជីវិតតល់ខ្លួនដីប្រពន្ធសង្សារមុខលបអញ្ចេះចុះមើលទៅនិយាយហ្នឹងគឺថាព្រោះអូបែកអូហូស្ទឹងទៅជួនកាលរឿងខ្លះដឹងជាងសម័យខ្លួនគេម្ចាស់រឿងនឹងទៅទៀតក៏មានដែរកាត់ស្មានខ្លះបន្ថែមបន្ថយខ្លះនិយាយហ្នឹងដូចថាខ្លួនឯងនឹងដឹងសពដឹងគ្រប់ទៅបើវាជាការរៀនសូត្រយកបទពិសោធន៍ដើម្បីអភិវឌ្ឍខ្លួនយើងអាហ្នឹងជារឿងល្អឯងគាត់ខាងប្រែងមិនតស៊ូមិនបានគាត់បានជោគជ័យចឹងអីចឹងតែហ្នឹងជារឿងល្អប៉ុន្តែគាត់និយាយគាត់ដល់ដើមបីនិយាយវាអត់មានបានប្រយោជន៍ដល់យើងអ្នកនិយាយហើយអ្នកស្ដាប់ហ្នឹងក៏វាអត់បានប្រយោជន៍ទៀតពេលខ្លះទៅវាជ្រុលជ្រួសទៅជារឿងបិលិះទៅជារឿងបកាច់បកខូចបន្ថែមបន្ថយអីចឹងវាជារឿងបាបទៅវិញព្រោះមាត់នេះវាជាប្រភពនៃ
บ่นก็บานบ่นเฉินพระองค์ปราวิสัมไดช่วยดอกตกมนุษย์บานจรานนะให้ก็ชีพภพในบาปได้ปิดรูปนี้ดำไปกัดโคหรือก็ถั่วเกชูนี้หรือก็ใหญ่อัดประโยชน์ในของทอลงหาทสัมภปลาปะนั่งยังบานพระองค์มันสะสาเนี่ยได้ใหญ่เฉินให้อัดบานกาไปพระองค์สะสาสมัยเนี่ยนึงใหญ่ติดก็ได้ปันบานชีประโยชน์ดาวเนี่ยสนับบานจำราอันดาวมุกบอดาวกุศลทอจังใจให้เนี่ยได้ชุดจัดยัยนั้นเวียบกาอนุปะในไซมุ้ยคือถ้าจองแต่ยัยเฮ้ยจองแต่ดังจองแต่ซูจิหรือจิกวลดาวนาเฮ้ยเนี่ยนั่งไม่เฮ้ยสลองวงลวงเตอร์ในไซเถื่อคือเนี่ยนั่งจุ่มคือเนี่ยยัยเหืองเกย์นั่งไปหมดเฮ้ยบาปตานั่งเวียบมันบานจีบบนจีบก็สอลไอ้เฮ้ยยังขาดไปขาดบริอัศัยบานมือมาวครูนอายถ้ายังเถื่อกายตมเรือไอ้คลายยังเถื่ออับคือวัดครูนอายไอ้คลายเบอร์ขนมเนียมถ้าจีครูจีมาได้จีปุ๊กอันนั้นยังเถื่อมือโกนเขาเถื่อได้ทาจังไงนั่งเชียร์ตัวนตีปั้นนั่งขนมในนี่ก้มเหม็นยี่ดำใบคนอ่ะดำใบยี่ยี่ดำใบบานมันนึกหล่อหลังเวงอันนั้นเชียร์เรื่องการนายน้อมจิตทอมติสนาหนังบานบนดาวเนี่ยใหญ่เวงน้องเจตนาช่วยกีบานละอ่อนปนักบักขึ้นก้อนหนังใหญ่ดำใบเอาแต่งใหญ่แต่หนังเพื่ออัดไปยาวให้บานบานดาวเนี่ยใหญ่หนังเวงเทียนច្រើនណាអនសំបនិស័យក្នុងធម៌លោកហៅមច្ឆរិយៈកំណាញ់ឬក៏ឧបាទានការប្រកាន់ណាយូរហើយជាងវាច្រើនមានអ្នកខ្លះដែរដែលគេសំឧបនិស័យចែករំលែកនៅក្នុងធម៌លោកហៅទានឧបនិស័យឧបនិស័យនៃការផ្ដល់សេចក្ដីសុខដល់អ្នកដទៃចឹងគាត់មានរបស់មានទ្រពរោគបានមកនឹងគាត់សន្សំចិត្តថាធ្វើម៉េចណត់បានជួយគេឲ្យបានធូរស្បើយពីសេចក្តីទុក្ខមកជាអ្នកទុរគតពិបាកឬក៏អ្នកដែលមានជំងឺឈឺស្កាត់ចឹងជួយយើងមើលទៅឃើញថាគាត់ឆោតគាត់ខំប្រឹងរោមកហើយឲ្យគេធូធូចឹងទៅប៉ុន្តែយើងមិនមែនជាគាត់យើងអត់ដឹងទេថាគាត់ឃើញគេមានទុក្ខសដានចិត្តករណាចិត្តហ្នឹងកើតឡើងចង់ជួយសង្គ្រោះគេហ្នឹងឲ្យបានធូរស្បើយពេលគេបានធូរស្បើយពីសេចក្តីទុក្ខគាត់សប្បាយចិត្តណែអាករណាចិត្តអាណិតហ្នឹងជាបន់មួយពេលឃើញគេរួចពីទុកហើយគាត់សប្បាយចិត្តរីករាយត្រេកអរនោះជាបុណ្យមួយលោកហៅថាមុទិតាប៉ុន្តែទាំងពីរហ្នឹងវាប្រឆាំងគ្នាទានឧបនិស័យការចែករំលែកសេចក្តីសុខជាមួយនឹងមច្ឆរិយៈគឺសេចក្តីកំណាញ់ហ្នឹងវាច្បាំងគ្នាហើយបើមួយណាឈ្នះអាហ្នឹងទាញចិត្តទាញគំនិតសកម្មភាពយើងទៅនឹងបើឧទាហរណ៍ថាកំណាញ់នឹងវាខ្លាំងប្រមូលតែបងប្អូនឯងក៏ឆ្លោះគ្នា
แต่มันแพะคนไอ้นั่งกอกบอดขณีบานได้อันนั่งมาเฉลี่ยได้กำนันลูกแพะเฉินวิหูงหายเฉินวิปโมลถึงไม่เอาจากบานเชิญให้เกิดเรื่องไงใบบะลูกปะไก่พนังไปเจยล้างตลากายจังเตอร์ให้เยอะเมาปนน้าก็มันกรุบได้เพื่อโลกแพะสิกได้พัฒนาจบจมเปียนดูเพลิงจังวีอัดจะใช้หนึ่งออกไปวันนั้นตอนละยังยุลทาตรอบนั้นยังโยเมาดำไปเอาบานสิกได้สกนงชีวิตจิปัจจบันกรมครูซาปนตรอบนั้นมันอาจโยกไปตามครูมาเน่จะเริ่มปนาก็ได้โยกเติมมากะมาเส้นแต่ก็มันดูดได้จังเมียนแต่ชั้นในตรวบนึงเอาติชีกุศลทัวเจตนาขณะเตียนจังระบบตรวบขังกระคลายติชีตักจัดหล่อตักจัดบอลสังครูขังน้องยึดบานตักจัดนั่งยึดสบายจัดได้ให้นั่งได้ลูกหาถาบอลนอมในสิ่งใดสอกนั่งสอกแดงไปปัจจุบันแต่มุกเตี้ยนในหลวงพ่อสมัยปีอาในซองในการเพื่อเตี้ยนเพื่อเอาเมียนกีสลายกีโจจัดกีรอบอ่านเชิญเมียนตรอบสมบัติโรคสีตูเตี้ยนไอ้กุ้งเงี้ยดาวอุปปันในไซในการเพื่อเตี้ยนในไอจำไหนเนี่ยกำนังสมูจังสะบานเมาคุณไอ้นั่งเวียบานไปปัจจุบันนั่งปั้นนั้นมันบานดำปูทำไมสำหรับเจียตรวบจวบตามครูนตือโลกหังหมกเกลับตั้งอ้อกิโยปุ่นโกงกิโยตรวบสมบัติใจนี่อ้อตั้งเมียนบานไอโยมาดักหนึ่งครูนยังตอนแหลโยตรวบนั่งชั้นในเจียจีตรวบตึกซาบานจีไปยาวดอลมนุษย์มณีเนี่ยดนตรีมายืงเมียนชราอันหายปันในยืงเมียนบานใจรุมเล็กโดยจีตรวบตึกไพรตึกสมบัติจังเกมพักอาศัยการเตรียมไพรมีในท่าอัดเกียรติบ้านปียาวปีตรอบสมบัติบ่อยยืนให้ยืนก็มันบ้านโยกเอาไว้แต่ตามครูนได้จึงเรียนสนซ้ำในเตียนูปะในไซอุปะในไซในกาใจรุมเลสิกรายสกเนี่ยได้กัดตะทอยไม่ขาดเยอะสิกรายกำนันกึศตะปีครูนไอ้ยืนสบายจัดเตียงขนมปัจจุบันแต่มุกติดก็ยืงบานพอบานอันในซองปีปูในกาเทือเตียนนั่งได้